บ่ค่อยหลายปานใด พริก ปีนี้พริกบ่หลายนะครับ ปัญหาคือเป็นจั่งซี้ นี่ เป็นพริก เป็นกุ้งแห้งนะครับ เป็นปัญหาของชาวคนปลูกพริก เป็นกุ้งแห้ง มีแมงวันทองมาตอม มีแมงวันทองมาตอมเพิ่นนะครับเนาะ เพิ่นก็เลยเป็นลูกเน่านะครับ เป็นเน่า นี่ โอ้ เป็นหลายคักเลยครับ เป็นแบบนี้ ผมจะเฮ็ดจั่งใดมันจั่งจะหายเนาะครับเนาะ ขอวิธีแนะนำหน่อยนะครับ ขอวิธีแนะนำหน่อยนะครับ พริกเป็นกุ้งแห้ง คนที่เคยปลูกนะครับ แมงวันทองมาตอมเพิ่นนะครับ มันหมานครับ ปีนี้ครับ